ครับ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดกะพาพ่อแม่พี่น้องเฮามาเดินห้างบิ๊กซีบางบอนได้นี่พี่น้อง ตอนนี้คำหวาดกะเข้ามาข้างในเป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ ก็ได้มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งอยู่ข้างในได้นี่พี่น้อง ว่ามันสิมีอิหยังแหน่เนาะ มาถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง รองเท้าคู่ละ 60 บาท 60 บาท 150 เนาะพี่น้องเนาะ รองเท้า ใครที่เข้ามาชมคลิปแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปนะพี่น้องเนาะ ตอนนี้ก็คนเริ่มเข้ามาทยอยกดติดตามช่องยูทูบเข้ามาเรื่อยๆ แล้ว 900 กว่าเลยเนาะพี่น้องเนาะ สิฮอดพันเด้อ ฝากให้เด้อพี่น้องเด้อ ผู้ใดบ่ทันได้ติดตามเนาะ ฝากกดติดตามช่องยูทูบคำหวาดแชนแนลนี่เด้อพี่น้องเด้อ เพื่อคำหวาดได้อัปเดตคลิปลงใหม่ๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ไปชั้นบนก่อนไป เดี๋ยวคำหวาดกะสิพาพี่พาน้องขึ้นไปชั้นบนเนาะพี่น้องเนาะ คำหวาดกะบ่เคยมาจักเทื่อเลยนี่พี่น้อง หอมกัน หอมนี่ นุ่มนี่ คำหวาดกะบ่เคยมาจักเทื่อเนาะ กะมาถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ไป เอ้ย ขึ้นบันไดเลื่อนเนาะพี่น้องเนาะ ขึ้นบันไดเลื่อนเนาะ นี่ ขึ้นไปชั้นบนได้นี่พี่น้อง ตอนนี้อยู่ชั้นล่างเนาะ อาสิขี่บันไดเลื่อนขึ้นไปเนาะพี่น้องเนาะ ย่างเอาก็ได้แล้วนี่ หวานเสมอกันไปเรื่อยเนาะพี่น้องเนาะ คำหวาดกะมาครั้งแรกเนาะพี่น้องเนาะ กะมาถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ว่าขึ้นมาชั้นบนนี่สิมีอิหยังแหน่เนาะพี่น้องเนาะ ไปเรื่อยๆ เนาะพี่น้องเนาะ ใหญ่คือกันได้นี่เนาะ บิ๊กซีบางบอนได้นี่พี่น้อง ถ้าว่าพ่อแม่พี่น้องเฮาบ่เคยมาเนาะ ก็เบิ่งในคลิปนี้เด้อพี่น้องเด้อ คำหวาดกะมาเลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ถ้าผู้ใดเคยมาอะไรก็เม้นเข้ามาเด้อพี่น้องเด้อ ว่าเคยมา มีหยังแหน่ก็เม้นเข้ามาเนาะ คำหวาดกะสิเลาะถ่ายฮ้านทองนี่พี่น้อง ช่วงนี้กะฮ้านทองกะเป็นประเด็นเนาะพี่น้องเนาะ ทองคำขึ้นหลาย แต่กะมีการปล้นจี้เกิดขึ้นเนาะ เพราะว่าทองคำแพงขนาดเลย นี่ เดินขึ้นมาชั้นบนนี่ก็ของขายก็มีหลายอย่างเลย คำหวาดกะสิถ่ายบรรยากาศรอบๆ ไปให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ ว่าสิมีหยังแหน่เนาะพี่น้องเนาะ ฮะ ก็คือกันแหละ บ่เอาดอก จักสิซื้อหยัง ซื้อก็ซื้อน้อยเดียวกันซื้อ เดินไปเรื่อยๆ เนาะพี่น้องเนาะ ก็ใหญ่เติบเลย ของขายก็บ่อึด คำหวาดกะสิย่างไปรอบๆ ให้บรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ใหญ่กว้างขนาดเด้พี่น้อง ภาพก็อาจสิบ่นิ่งแหน่เด้อ ยึกยักยึกยักอยู่เด้อพี่น้องเด้อ เพราะว่าคำหวาดก็บ่ได้ใส่ไม้กันสั่นเนาะพี่น้องเนาะ เฮามาย่างในบิ๊กซีแบบนี้เฮาก็บ่ได้ใส่ไม้กันสั่น แล้วก็เสียงคำหวาดก็บ่ได้ยินแฮงเนาะพี่น้องเนาะ เพราะว่าเว้าแฮงก็รบกวน พี่น้องเฮาที่มาเลาะซื้อของ ของขายเนาะพี่น้องเนาะ ให้ภาพมันบรรยายไปเด้อเนาะพี่น้องเนาะ มากะสิย่างไปเรื่อยๆ โอ้ กระเป๋า 200 ปลาย 200 ปลาย 199 นี่ก็เป็นถุงเนาะ เสื้อผ้า ตามสไตล์ของแต่ละคนมักเนาะ บ่คือกัน เลือกได้ตามใจชอบเนาะพี่น้องเนาะ ราคาก็ตามป้ายนี่เด้อพี่น้องเด้อ 300 200 100 ปลายเนาะ 100 ปลาย 200 ปลาย แล้วแต่พ่อแม่พี่น้องเฮาสิมักแบบใด เลือกซื้อได้ตามใจชอบเนาะพี่น้องเนาะ คำบาดก็สิถ่ายไปเรื่อยๆ เนาะ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ของซื้อของขายก็บ่อึด บิ๊กซีบางบอนได้นี่พี่น้อง คำบาดลงคลิปไปก็มีกระแสตอบรับดีเนาะพี่น้องเนาะ คลิปละพัน คลิปละ 100 200 เนาะ เมื่อกี้นี่เนาะ แตกพันเป็นที่เรียบร้อยเนาะพี่น้องเนาะ ก็ขอบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คน ที่เขามารับชมกดติดตามช่องยูทูบคำบาดเนาะพี่น้องเนาะ คำบาดก็สิถ่ายไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ เส้นมันกันคือบ่เห็นเนาะ โอ้ยนั่นเนาะ เส้นมันกันเนาะ เบิ่งเหมือนมันปัจจุบันเฮา บ่มีอะ ย่างไปกะแทบสิบ่ทั่ว พี่น้อง ก็ใหญ่ขนาดคือกันเลย บาดก็บ่ดุคือกันว่า อิหยัง อิหยัง 130 ปลายเนาะ 149 มันก็ต่างกัน มีถูกมีแพงแหละเนาะพี่น้องเนาะ แล้วแต่ละยี่ห้อบ่คือกันเนาะพี่น้องเนาะ แต่ละยี่ห้อแต่ละแบรนด์ ภาพมันบรรยายเองเลยพี่น้องเด้อ ใหญ่ขนาดเนาะพี่น้องเนาะ คำบาดกะถ่ายให้พ่อแม่พี่น้องเฮาเบิ่งได้นี่ เลาะตามบิ๊กซี ห้าง ตลาด ไปทำบุญเนาะ ชีวิตของคำบาด เดินถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คำบาดกะยังบ่ทันได้ว่าอิหยังเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อน เดี๋ยวจั่งสิรอซื้อเนาะพี่น้องเนาะ หม้อนี่เป็นหม้อแบบว่าซับน้ำมันเลยอะไรนี่พี่น้อง นี่ ตามป้ายเนาะ 200 ปลาย 300 ปลายเนาะพี่น้องเนาะ 100 ปลายก็มี แล้วก็ตามไซส์เนาะพี่น้องเนาะ ไซส์ใหญ่ ไซส์น้อย ไซส์น้อยก็สิถูก ไซส์ใหญ่ก็สิแพงเนาะพี่น้องเนาะ ย่างไปเรื่อยๆ เนาะพี่น้องเนาะ ไปเรื่อยๆ ก่อน ถ่ายบรรยากาศให้พี่ให้น้องเฮาเบิ่งเนาะ โอ้ ชุดนี่ ชุดย่างปิ้ง 999 บาทเด้พี่น้อง ชุดย่างปิ้ง โอ้ แน่นอนเลย ตารีด หม้อหุงข้าวเนาะ ลดสต็อกว่าซั่น นี่เด้อ ลดล้างสต็อก 1,900 ถูกจริง 519 บาทเนาะพี่น้องเนาะ ไฟโซลาร์เซลล์นี่เด้พี่น้อง โอ้ ราคาพันปลาย ตามไซส์ใหญ่ไซส์น้อยเนาะ ปลั๊กไฟเนาะพี่น้องเนาะ เข้ามาช่องนี้ก็อุปกรณ์ใช้ไฟฟ้าเลยพี่น้อง อุปกรณ์ใช้ไฟฟ้าเนาะ คำบาดก็ย่างรอบๆ เป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ เดี๋ยวก็สิได้จบคลิปก่อนเด้อพี่น้องเด้อ ก็ขอบุญขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามารับชม กดติดตามช่องยูทูบคำบาด แล้วก็เบิ่งคลิปให้คำบาด แล้วก็เม้นเข้ามาเนาะ คำบาดก็ขอบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ไผยังบ่ทันได้กดติดตามเด้อ ก็ฝากเด้อพี่น้องเด้อ กดติดตามไว้เนาะ เพื่อคำบาดได้อัปเดตคลิปใหม่ๆ ลงให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ไผที่เข้ามาชมคลิปแล้วก็ขอให้ทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำบาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ